ఓం శ్రీ గురుభ్యో నమః. రాపోల్ రంగారావు యోగాచార్య. ప్రకృతి సిద్ధంగా మనం చెప్పుకున్నటువంటి వనమరికల్లో మనకి ప్రధానమైనది అడ్డసరం. ఈ అడ్డసరం అనేటటువంటి మొక్కని మనకి ఈ విధంగా పొడి రూపంలో మన ఆయుర్వేద షాప్లో మనకు అందుబాటులో కలదు. ఈ అడ్డసరాన్ని మనం వాటర్లో కలిపి తీసుకున్నట్టయితే ముఖ్యంగా దగ్గు, క్షయ అంటే ఊపిరితిత్తులకు సంబంధించినటువంటి కఫ సంబంధిత సమస్యని నియంత్రిస్తుంది. అలాగే ఇది పైల్స్ని కంట్రోల్ చేస్తుంది. చర్మ వ్యాధులు, దురదల్ని కూడా కంట్రోల్ చేస్తుంది. మనకి దగ్గు, పైల్స్, దురదలు ఈ సమస్యల్ని చక్కగా ఉపయోగపడేటటువంటి ఈ అడ్డసారం పొడిని ఉదయం సాయంత్రం గ్లాసు వాటర్లో 1 టీ స్పూన్ కలిపి తీసుకున్నట్టయితే మనం ఈ ప్రకృతి సిద్ధంగా ఎటువంటి సైడ్ ఎఫెక్ట్ లేకుండా తగ్గించుకోవడానికి చక్కగా ఉపయోగపడేటువంటి అడ్డసరం. ఈ మొక్క మనకి ఆయుర్వేద షాప్లో అందుబాటులో ఉంటుంది. మనకి కావలసిన వారు సంప్రదించి దీనివల్ల ఉపయోగాలు పొందవచ్చు.